กะสิมาติดตามผู้เพิ่นทานโสมเนาะค่ะเนาะ ลูกค้าทานโสมเนาะค่ะเนาะ เฮามาติดตามไปพร้อมกันเนาะค่ะเนาะ ว่าเพิ่นเป็นหยังมา เพิ่นป่วยเป็นหยัง เพิ่นคือได้ทานโสม เห็นเพิ่นถือขวดโสมเนาะค่ะเนาะ สวัสดีค่ะ สวัสดีค่ะ แต่ก่อนสิมาพ้อผลิตภัณฑ์ดีๆ นี่นะจ้ะ เป็นเบาหวานจ้ะ เบาหวานความดันจ้ะ ได้ทานตัวนี้แล้วก็ฮู้ว่าสุขภาพดีขึ้น แล้วก็ไปหาหมอเรื่อยๆ หมอก็ว่าไปกินอิหยังมาคือดีขึ้นจั่งซี้นะจ้ะ ก็เลยกินมาเรื่อยๆ ตอนนี้หมอได้ให้หยุดกินยาโรงพยาบาลแล้วจ้ะ ว่ากินแล้วมันไข้นะ ผลิตภัณฑ์ตัวนี้กินแล้วไข้ค่ะ ทานตัวนี้ไป ไปหาหมอ หมอก็ตรวจ ตรวจแล้วก็ว่าเบาหวานอิหยังซี้หายแล้วจ้ะ ได้เลิกกินยาไปแล้วจ้ะ หมอสั่งให้เลิกกินยา แล้วบ่ได้เป็นตามนัดอีกแล้วจ้ะ อยากทราบว่าทานเบิดจักขวดคะ ที่หมอให้หยุดยาเบาหวานนี่คะ นี่ขวดที่สองค่ะ อ๋อ แล้วพ่อบ้านกับลูกชายเพิ่นก็เป็นกัน พ่อบ้านลาวสิเป็นเกี่ยวกับลำไส้ แล้วก็นิ้วล็อกนิ้วชาจั่งซี้นะ ได้ทานนำกันแล้ว ลาวก็อาการดีขึ้นจั่งซี้นะจ้ะ ลูกชายจั่งซี้ก็ ลาวก็สิเป็นวิน เป็นความดันคือกันกับแม่เลย อ๋อ ช่วงนี้ลาวก็ไข้แน่แล้ว คือได้ยินข่าวว่าทานกันเบิดครอบครัวบ่คะ แม่นจ้ะ ยายอยู่บ้านก็กินคือกัน ทานแล้วลาวก็ไข้ ยายลาวสิปวดขา แล้วลาวก็สิมีติ่งเนื้อตามคอตามหยังจั่งซี้นะ กินแล้ว ลาวกินได้แค่ครึ่งขวดนี่ ลาวสิไข้เลย อันนี้ก็สิค่อยหมดค่อยหายไปเลย อ๋อ จ้ะ จ้ะ ดีขึ้น หัวเข่าหัวขาซี้ลาวก็ดีขึ้นจ้ะยาย ค่ะ ผลิตภัณฑ์ตัวนี้ดีมากค่ะ โอเคค่ะ กินเลยซะก่อน จ้า จั่วบุปผาเองก็อยากเชิญชวนพี่น้องเฮาทั้งหลายจ้า ได้มากินผลิตภัณฑ์ดีๆ ของพอลิน่าเฮานะจ้ะ เพราะว่ากินแล้วสุขภาพดีจากภายในสู่ภายนอก ดีเบิดครอบครัวจ้า สุขภาพดีเบิดทุกคนเลยค่ะ ภายในครอบครัวจ้า